กัดนิ้ว เออ ปลากระด้งกัดนิ้ว เอามานี่ เอ้ย เออ เก็บด้วยล่ะ เอ้ย มึงนี่ สวัสดีครับ แชนแนลแม่ไหลสไตล์ครับผม พบกับผมบ่าวเกิมครับ ตอนนี้เป็นเวลาตี 3 กว่าครับ บ่าวเกิมมาหว่านแห หว่านแหน้ำไหลลงสระลงบ่อเนาะครับเนาะ ได้ยินบ่เสียงน้ำโจกๆ อยู่พุ้น บาดแรกแหกหมานเลยครับ เบิ่งดู ปลาในแหบ่าวเกิมครับ นี่ ปลาคอ ปลาคอ บ่าวเกิมบ่ทันได้ปลดเลยครับ จวดลงไปบาดแรกก็เลยถ่ายเก็บหลักฐานไว้ก่อน ไว้ให้พี่น้องท่านผู้ชมเฮาเบิ่งเนาะครับเนาะ เดี๋ยวบ่าวเกิมสิหว่านอีกครับ เป็นหยังบ่าวเกิมค่อยจอบมาตอนตี 3 ครับ เพราะว่าบ่แม่นหยังดอก ช่วงคนเพิ่นก็หากินเป็นคือกันเนาะครับเนาะ ช่วงหัวค่ำ ในช่วงอันใดแบบว่าคนเพิ่นก็มาหว่านคือกันนะ บ่าวเกิมขี้คร้านชนละวนนำเพิ่นเนาะครับเนาะ โอ้ ปลาบ่ค่อยอ้วนปานใดเนาะครับเนาะ ปลาบ่อเนาะ เพราะว่าเพิ่นก็ใส่ของไปก่อน อ้วนบ่อ้วนก็ได้ เดี๋ยวบ่าวเกิมสิถ่ายเบิ่งนะครับ บ่อนน้ำไหลลงเนาะ แล้วบ่าวเกิมก็สิหว่านแหต่อครับผม เดี๋ยว แต่ว่าตอนนี้ปลดก่อนครับ มีปลาดุกนำเด้ มีปลาหยังนี่ อันนี้บ่าวเกิมเปิดไฟหน้ารถกระบะครับ แยงให้เห็นนุงเนาะ ทีแรกบ่าวเกิมเอาไฟส่องหัว ส่องเอา มันบ่ค่อยฮู้ ก็เลยคิดพ้อพอดี เอ้า มีรถกระบะมาตัววะ ก็เลยเปิดไฟกระบะครับ ค่อยๆ เด้อ มันดอกครับ ฝนตกแฮงเมื่อวาน ยามมื้อแลงนี่ ปลากระแยงครับ ว้าว ขอบพอใส่ละ แหนี่บ่าวเกิมซื้อใหม่เมื่อวานครับ ลงทุนซื้อแหใหม่เลยเด้ เท่าใดแห แหเผา 7 ศอกครับ 600 โอ้ย 650 มั้งครับ ถ้าจำบ่ผิด ซื้ออยู่ตลาดโรงเกลือนะครับ บ่าวเกิมแล่นไปตลาดโรงเกลือเมื่อวาน 650 น่ะ คือว่าต่อเขาได้เขาลดให้ 50 บาทมั้ง ได้เหลือ 600 นี่ล่ะ โอ้ จวดแรงแหกหมานเนาะครับเนาะ กัดแหตัวนี้ กัดให้หยังแห มือคนเท่าไหร่ ปลากระแยง เดี๋ยว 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 นี่คือดีๆ ด้วย โอ้ ไข่ดิ ไข่ดิ ปลาขาวครับ เหี้ย ท้องล่างนี่ไข่เด้อนี่ ใส่ละ ปลาดุกอยู่ทางไหนล่ะ เดี๋ยว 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 ติดเงียงเขาเน้นเนาะ ติดเงียงครับ อันนี้ปลาดุกครับ เดี๋ยว ต้องค่อยๆ ปลดเนาะครับเนาะ แหสิขาด บ่แม่นหยังดอก เราจะซื้อมา ใส่โดนๆ นี่ ยังคมอยู่นี่ เงียงขึ้น เงียงปลาดุก บ่แม่นเงียงขึ้น เอาปลดสิได้เอาจักจวดอีก เทื่อมีคนออกมา ปลดยากเท่าล่ะ จวดที่สองครับ จวดที่สอง จวดที่สองบ่ได้ปลาใหญ่ เป็นปลาน้อยครับ ปลาน้อยหลาย เห็นบ่ล่ะกล้องเดี๋ยว เห็นอยู่เนาะ เห็นอยู่เนาะ โอเค โอเค นี่ครับ ปลาน้อยครับ ปลาขาว สงสัยปลาใหญ่ตื่นเบิดแล้ว งวดนี้มีแต่ปลาขาว หมาน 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 โอ้ แหกหมาน แหกไอ้แหใหม่ หมาน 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 ซิวน้อย อันนี้ไป ปลาขาวน้อย ปลาซิว ปลาซิวบ่มีพัดลมก็มีครับ นี่ครับ ปลาซิวบ่มีพัดลมครับ ปลาซิวอ้าวนะ สันดอกว่านะครับเนาะ ปลดจังไดล่ะ เขาว่าเขย่า เขย่าออก ลูกตัวปลาก็ได้เนาะ แม่นคม คมก็ว่าละ โอ้ คักคักคัก ฝนฟ้าตกหากินหายาก หมานอยู่ดอกเนาะครับเนาะ เดี๋ยวมาเติมไล่กดก่อน กดออกเขาเจ็บใส่กล่องทีเดียว ปลาขาวน้อย ซิวก็มี ได้ว่ะ ติดจน เก็บใส่ของก่อนเนาะ เก็บใส่ของก่อน เฮ้ย อย่าเฝ้าเก็บ เอาไว้ให้มันเต้นโชว์พี่น้องท่านผู้ชมเฮาก่อนเนาะ เอาไว้ให้เต้นโชว์ก่อนซะ เต้นโชว์อยู่ เฮ้ย อะไรกันเนี่ยปลา ปดเบิดบ่นี่ โอ้ ปลาหลุด ปลาหลุด หมาน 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 หว่านปลาตั้งแต่ตี 3 จนฮอดแจ้งเลย บ่าวกึมก็ได้ ปลากระทง ปลากระทง เบิ่งปลากระทงดูพี่ แจ้งมาได้ปลากระทงครับพี่ สามตัว หมู่นั้นก็เป็นปลาขาวน้อยเนาะ เอ้ย คักคักคัก บ้านนอกคอกนาเฮาหากินบ่ยากดอก ปูปลาหน้าน้ำมาสิอึดสิอยากเนาะครับเนาะ ถ้าบ่ขี้คร้าน ซั่นดอกว่า มันหมานเจี๊ยะๆ พู้นปลาค่อกับปลาดุก บ่าวกึมเอาไปแช่น้ำไว้ อันนี้ปลาน้อยครับนี่ ใส่กระแปงไว้ เห็นบ่ อยู่ในของพุ่นอีก บ่แม่นน้อยเด้ บ่าวกึมบ่ได้โม้เด้ สิหาว่าโม้ มีปลาสดๆเลยเนี่ย จากบ่อเนี่ยครับ สุดยอด ปลาไข่ด้วย ปลาขาวตัวน้อยๆจังสิมีไข่เด้อ เดี๋ยวสิหาว่าบ่บอก สุดยอด มันๆๆ โอ้ย คัก แหกแหใหม่ บ่าวกึมหมานคักขนาดครับผม สุดยอดเลย ผู้ใดว่างก็มาเด้อ มาหว่านแหนำบ่าวกึม เอาแนวแก้แนวถอนมานำเนี่ยล่ะ ฝนฟ้าอากาศเป็นจังซี่ เดี๋ยวสิเป็นไข้เป็นหนาว เฮาต้องมีของจวดๆจัดๆ ไว้ถ้าให้มันเลือดสูบฉีดเนาะครับเนาะ ซั่นดอกว่า บ่าวกึมก็เว้าไปเรื่อยๆนะครับเนาะ แม่นลีนล่ะ เออ ว่าแหน่ผู้เดียว ปากผู้เดียว คือคนผีบ้า เบิ่งอย่างหนึ่งก็ได้ บ่าวกึม อ้างเทื่อบ่าวกึมก็เบิ่งคลิปเจ้าของก็อยากหัวกันนี่ครับ เออ มันก็เฮ็ดไปได้เนาะกึมเอ้ย ว่าอ้างเทื่อซั่นดอกว่า บ้าๆบอๆไปตามภาษาบ่าวกึมนะครับเนาะ ปลานิลน้อยตัวนี้ ปลานิลน้อยครับ บ่เอาดอกนี่ ปล่อยเพิ่นซะ ตัวนี้หน่อยนึง ปลานิลตัวนี้หน่อยนึง ปล่อยแพร่พันธุ์ไป เดี๋ยวเบ็ดเสร็จพุ้นล่ะครับเด้อ ช่วงท้ายคลิปเด้อครับเด้อ บ่าวเกิมสิถ่ายเบิ่งว่า บ่าวเกิมหว่านแหมื้อนี้ ตั้งแต่ตี 3 จนฮอดแจ้ง ได้ปลาน้อยปลาหลายปานใดเนาะครับเนาะ ช่วงนี้กะปลดปลาไปก่อน กลับมาบ้านแล้วครับ มาบัดนี้มาเบิ่งปลาแหบ่าวเกิมหว่านตั้งแต่ตี 3 ฮอดแจ้งมับ หว่านแหบ่พอ 10 เทื่อดอก จอบหว่านเอาเนาะครับเนาะ อาศัยว่าเอาให้ปลาซ้อหลายๆ เฮาค่อยหว่านนี่ครับ เบิ่งเด้อ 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 หมานส่ำใด บ่ได้ขี้คุยเด้อ ปลาขาวน้อยปลาค่อ ได้ฮอดปลาค่อ อย่ามาตำกล้องพอดีลูก นี่ นี่ครับผม หมานอยู่ บ่ทันได้ไปยามไส นี่ปลาค่อลูก เห็นบ่นี่ ปลาค่อหัวโป ปลาค่อจักตัว หนึ่ง สอง สาม โอ้ ไปแล้ว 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 โอ้ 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 มันกัดหลาพอแล้ว โอ้ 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 นี่ครับ ปลาขาว ปลากระทงครับ นี่ ปลากระทงมีตัวใหญ่ๆ ครับผม สุดยอด สุดยอด อย่าตำกล้องพอ ออกไปพุ้นลูก ออกไป เออ ออกไป อย่ามาใกล้ อย่ามาใกล้ตรงนี้ลูก นี่ปลากระทงเห็นบ่นี่ นี่ปลากระทง ปลาดุกก็ได้ อ้าย นั่น ว่าแล้ว ตำโดด ตำกล้องปึ้งไปเลย นี่ปลาดุกครับ สุดยอด สุดยอด ลาไปส่ำนี้นะครับเด้อ เจอกันคลิปหน้า สวัสดีครับ เดี๋ยวสิไปยามไสต่อนะ บ่แม่นหยังดอก ปลาค่อมาแล้วลูก ไปมาแล้ว ไปจับมา จับมา ไปเร็วๆๆๆๆ ไปทางไหน จับมา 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 มันหัก โอ้ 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 กัดหลาวอะ ตีมันกัดหลาวอะ โอ้ หนีไปนี่ พ่อจับเด้อ